লেখিল। এতা হাবি লেখিয়াও দিয়াও মোর দেহর মাঝে তৃপ্তিহান নাপাউরি। আজি মি অন্তিম কালে কইলু ভাইয়া, মোর দেহর মাঝে তৃপ্তিহান নাপাউরি হানতে, মি তৃপ্তিহান কিসাদে পেইতৌতা বুলিয়া দিয়া চিন্তা ভাবনা করের আছে, ঔপেইর মাঝে নারদ মুনি আয়া, তালবনর মাঝে আয়া উপস্থিত আয়া। নারদ মুনিরে প্রশ্ন করে জ্ঞানদেব, মুনিদেব, মোর জনমর মাঝে আয়া, জনম করি ইমে আয়া যদি মেলাসু ঔদিন তলে হরিব। লেখতে লেখতে আয়া মোর জীবন শেষে আয়া বইলুয়া। বইয়া দিয়া, এতা হাবি মি প্রভুরে এতা হাবি দেখিয়া দিয়া, মনেহান তৃপ্তিহান নাপাউরি। এহান মি কিসাদে করতু বুলিয়া যেবাকা মুনিদেবরাং যেবাকা আঙকরল, ঔপেই মুনিদেব কিতা বুলল বুলতে হাই। বেদ এহান এমনভাবে লেখেসত, শাস্ত্র এমনভাবে লেখেসত, এমন এমন শব্দ বলা হয়, যে শব্দর অর্থগত বিকৃতি অর। আর কিসাদে বুলিয়া মাততা। ঔপেই তা কিতা বুলল বুলতে, বলিরাম বুলিয়া মাতল। বলিহান তি যেহান বলাসত, এপেই কিতা বুলল তা বুলিয়া মাতল। হাই ঔহান আত্মার বলি। এপেইর মাঝে তি যেহান লেখেসত, এহানে প্রমাণপত্রহান দইয়া দিয়া, মানু আনিয়া, জীবজন্তু আনানে বলি তারা আনানে। ইত পাতা হতা আত্মার বলি, হানতে আত্মাতে হাবিরাং আত্মা আছে বুলে আনানে বলি তারা আনিয়া। তোরে এহান প্রমাণপত্রহান দইয়া। হানতে এহান বিকৃতহান অসে হানতে, এহানর আগে তি সংশোধন কর, ঔপেই কিতা বুলল বুলতে সংশোধন না অইতই। যেহান লেখিয়া দিলু, ঔহান অইয়া দিল, আর সংশোধন না অইতই। তাহলে তে আহান কর, কিহান তা, এগো তাই চরমপদগ, মি রাজ মাত্র, এগো চরমপদগ, এগোর দ্বারাই তোর দেহগর হাব্বি তৃপ্তি হাবি নিয়ে অইতই গো। কি কথা বুলে মাততে, মাততাছে, যেহেতু তুই লেখেসত, এতার মাঝে ভগবান শ্রীকৃষ্ণ এগোরে কুম্পেই মাঝে সর্বস্ব ভাবে তুই লেখেসত তা। মহাভারত যেহান লেখেসত, ঔহানর মাঝে ভগবান শ্রীকৃষ্ণ এগোরে চিনে না পারতারা পাণ্ডব সরা। পাণ্ডবে চিনে পারেসে, বিদুরে চিনে পারেসে, বাকি চিনে না পারতারা। হানতে ঔপেই তো অস্পষ্ট নাই। এমনই করিয়া আনলে, যেহানর মাঝে ভগবান শ্রীকৃষ্ণ এগোই সর্বেসর্বা বুলিয়া। ঔপেই কিতা বুলল বুলতে, মিতে সত্য, ত্রেতা, দ্বাপর, এতা হাবি মি কলি, এতা হাবি মিলে গিয়া আছে। এবার আর মি কুমুদ লাগতো বুলে মাতের। ঔপেই কিতা বুলে মাতের বুলতে, যেপেই যেপেই সত্য যুগ করিয়া করিয়া, যেপেই যেপেই প্রভুয়ে ভক্তরে কৃপা করেসে গায়া। ভক্তর এবং প্রভুর ভক্তির মিলহান, নামহানর গুণহান, এহান তি লেখানি আরম্ভ কর। কিন্তু এহান হয় কলম ধরতে মানে উদ্দেশ্যহান কিহান মাতে ভগবান শ্রীকৃষ্ণ এগোই সর্বেসর্বা গো, এহান তি মনে অইস। যেহানর লেখ তি ঔহান মনে অইস, লেখ বলা। ঔপেই মাঝে তা কিতা বুলল বুলতে, আদ্য পুরি মি যেতা যেতা লেখেসু, এতা হাবি অংশ এবং কলা। মি যেতা যেতা লেখেসু, এতা হাবি অংশ এবং কলা। এরা আদ্য যেহান লেখরি, এহান তাই বেদর যে গ্রন্থ চূড়ামণিহান। বেদর মাঝে এরা গ্রন্থ চূড়ামণিহান কুমহান বুলে মাততে 18 নম্বর যেহান তারিয়ান ইয়া লেখলো, পুরাণ লেখলো, ভাগবত তাই 18 নম্বর পুরাণ। 17 পুরাণ আগে লেখা আছে। 18 নম্বর পুরাণ এদেরকে করে লগা, ঔপেই মাঝে কোনো কিছু আহান লেখতে গুরুয়াও লাগে। ঔপেই মাঝে কিতা বুলল বুলতে মুনিদেব, যেগো পদগত ভালো, ঔগো গুরু নাই। তোরে মি গুরু করিয়া দিয়া, এ প্রভুর নাম এহান লেখানি আরম্ভ করো। বুলিয়া দিয়া তা ঔহানতা লেখানি আরম্ভ করলো তা। কুম্পেইত আরম্ভ করলো, সত্য যুগত্ত পুরি। ভাগবত এহান কোনোগই মাততারা যে মহাভারতর পরে তুলেছে, আর না, না, অসে। ভাগবত আরম্ভ হয় তা চারিহান সূত্র। কুম্পেইত বুলে মাততে, অহমেবাহমেবাগ্রে নান্যৎ যৎ পরম্ পশ্চাদহং যোগৈতস্য যোগশিষ্যোস্ম্যহম্। ব্রহ্মারে যে বেটা যে নিকাললো, প্রভুয়ে সৃষ্টি করলো, সৃষ্টি করিয়া দিয়া পয়লাই তার সূত্রহান দিল, কিহান বুলতে, অহমেবাহমেবাগ্রে, মি হাবির আগে। প্রভু মাতের কিহান বুলতে, মি হাবির আগে, হানতে এহান হাবি তি, হারপেইতে গেলেগা, করতে গেলেগা, আহান তি কর বুলতে, কিহান বুলতে, তপ বুলতে। তপ শব্দগো, ব্রহ্মদেবর কানর মাঝে মাতিয়া দিয়া, তা বারো হমিলগা। এখন ব্রহ্মদেব যারা যেরকম চার, হাবিও তো দুইটা চার, তার যে চারি মূল চার, যে হাতে দুইটা নাও দে। নাও দে, দিয়া, অহমেবাহমেবাগ্রে, নান্যৎ যৎ পরম্ পশ্চাদহম্ যো বেদস্য যোঽবশিষ্ট্যঃ সোঽহম্। এরে পেত্ত করি ভাগবতর আরম্ভ অইতই। কোন পেত্ত বুলে মাতে সত্যযুগত্ত করি। এরে প্রভুর ভক্তির এরে প্রেমর রস এহান, এহান কিতা বুললো বুলতে, গ্রন্থর মাঝে যদি ভাগবত শ্রেষ্ঠ অর, তাইলেতে এবির মাঝে হাবিত্ত কোনহান শ্রেষ্ঠ? 12হান স্কন্ধ। ভাগবতর মাঝে 12হান স্কন্ধ, 12হান স্কন্ধর মাঝে কোনহান শ্রেষ্ঠ?